আজিয়া অইলদে শুভ মধু পূর্ণিমা, কেন নয় না? মধু পূর্ণিমা, আজিয়া আঁরা ইন মইধ্যে আইস্যি দে, রাউজান থানার অন্তর্গত বিনাজুরি ধরিবো দে, কেন? হন বিনাজুরি? মধ্যম বিনাজুরি, মধ্যম বিনাজুরি কাজল বড়ুয়া, কেনে? কাজল বড়ুয়া, তবে কিন্তু এহন এই মুহূর্তে আবার ইয়ান রাউজান নয়, বিনাজুরিও নয়, ইয়ান অইলদে, ইয়ান ধরিবো দে হন জাগা? মৈত্রী, চক্রশাহ কানন কি? মৈত্রী ভবন। চক্রশাহ কানন মৈত্রী ভবন। তো এর মধ্যে আঁরা এতক্ষণ পর্যন্ত অনারা শিরাদি গ্রহণ গইজ্জন এবং অনারা পুণ্যদান আদি গইজ্জন। এহন এর মধ্যে কিছুক্ষণ ধর্ম আলোচনা। তো এই ধর্ম আলোচনা গরিবার আগদি সেই ত্রিলোক পূজ্য, ত্রিলোক শাস্তা, মহাকারুণিক তথাগত সম্যক সম্বুদ্ধের উদ্দেশ্যে বন্দনা নিবেদন গরি। আরো বন্দনা নিবেদন গরির রাঙ্গামাটি রাজবন বিহারর প্রতিষ্ঠাতা অধ্যক্ষ, বেক্কুনর পরম কল্যাণ মিত্র, আর্য শ্রাবক পরম পূজ্য বনভান্তের উদ্দেশ্যে নত শিরে বন্দনা নিবেদন গরি। এবং এর মধ্যে আরো উপস্থিত আছে আঁরার রাঙ্গামাটি রাজবন বিহারর আবাসিক প্রজ্ঞালোক ভান্তে মহোদয় এবং অনারা সহ সকল প্রাণীর উদ্দেশ্যে আঁর জন্ম জন্মান্তরর এবং ইহজন্মর যে পুণ্যরাশি সঞ্চিত, এই সকল পুণ্যরাশি বেক্কুনর হিত সুখ মঙ্গল কামনা গরিনা, বেক্কুনর নির্বাণ শান্তি কামনা গরিনা, আঁর যাবতীয় পুণ্যরাশি দান গরি। তো আঁরা ইন মধ্যে কিছুক্ষণ ধর্ম আলাপ গইজ্জুম, বেশিক্ষণ নয়। তো এই যিগুন আলাপ গইজ্জুম, ইগুন এক্কেবারে ঘরোয়া আলাপ। ঘরোয়া বলতে আবার ঘরগুয়া আলাপ নয়, ধর্মীয় হতা আর কি। ঘরোয়া মানে ঘরোয়াভাবে হইতে কিল্লাই এক্কেবারে ন বুঝিলে, আঁরা এক্কেবারে ঘরর মধ্যে যেভাবে ওই ঘরর মধ্যে ফোয়াছারে ন ফরাই না, ভাই বইনে বা মা বাবে ফোয়ালরে ন ফরাই না, এরকম গরিনে বুঝাই দিবার লাই চেষ্টা গইজ্জুম। এদিকে ওই সভা সেমিনারর মধ্যে যেরকম সম্মানিত সভাপতি, বিশেষ অতিথি, এনগরিনে এরকম দেশনা নয় দে, এদিকে অনারারে উজু গরিনে এক্কেবারে ঘরোয়াভাবে হনো জিনিস, হনো বিষয় জানিবার তাইলে হইবেন, আঁরা এই বিষয় লইনে ইন মধ্যে বুঝাই দিবার লাই চেষ্টা গইজ্জুম দে এদিকে। তইলে এহন হন চাই অনারাত্তুন কি কি জানিবার, অনা এক ফাশত্তুন অইতে হন, অনার গান হন চাই কি? রূপক বড়ুয়া। হ্যাঁ। আঁর এক্কান জানিবার বিষয় অইলদে, আঁরা যে এই যে কর্ম গরিবার লাই যাই, আজিয়ান মহান মধু পূর্ণিমা, আজিয়া মন্দিরত যাই ন ফারি। আচ্ছা। কিন্তু আঁর এহন কর্মর লাই, সংসারর লাই আঁত্তে কর্ম গরিবার লাই যন ফরিবো। আঁর এহন এই মুহূর্তে কি আঁর ধর্ম গরনর প্রয়োজন আছে নাকি আঁর কর্ম গরনর প্রয়োজন আছে? আচ্ছা, আচ্ছা, ঠিক আছে। আঁরা এই প্রশ্ন ইয়ানগানর উত্তর দিয়ুম। তে আরো চাই তোঁয়ারা হঅ। চাই বেক্কুন একসাথে হইয়ুম দে কিল্লাই, কারণ অনেক সময় দেহা যায় দে ইবার প্রশ্নর উত্তরর সঙ্গে আরকজনে প্রশ্ন যিয়ান গরিবো ইয়ানর সঙ্গে কি থাকে, অনেক সময় উত্তর প্রায় হাছাহাছি থাকে। তো সে কারণে ওই প্রশ্ন যিগুন থাইবো বেক্কুন জিজ্ঞেস গরি তারপর আরম্ভ গইজ্জুম দে এখানে এখন। বন্দনা ভান্তে। হ্যাঁ, সাধু। কাজল বড়ুয়া। এই বোধি বন্দনা পালিতে অনেক সময় এটা এই মুখস্থ করতে বা বলতে অনেক সময় হয় না বা মুখস্থ করতে পারি না। ওটা যদি এভাবে যদি বন্দনা করি, এই ভগবান বুদ্ধ যে বোধিবৃক্ষের নিচে বসে বুদ্ধত্ব লাভ করেছেন, আমি সেই বোধিবৃক্ষকে বন্দনা করছি, ওই কথাটা যদি আমি তিনবার বলি, ওটা কি যথাযথ হবে কিনা? আচ্ছা, তাহলে ইয়ানো উত্তর দিলাম এদিকে, দুইয়ান অইলো প্রশ্ন, এখন তোঁয়ারাত্তুন হঅ। হঅ। হ্যাঁ, সাধু। ভান্তে, আঁই সকালে ভোরে উডি অষ্টশীল লই। আচ্ছা। চিটাগাঙত থই ভান্তে। হ্যাঁ, অবশ্যই চিটাগাঙত, আঁই দেশনা দিদ্দি চিটাগাঙত। গাড়িত গরি যাই, হ্যাঁ। সিঁড়িত উডি, চেয়ারত বই। হ্যাঁ। আর ঠিক সময় আঁই ভাত হাই। এখন আঁর হতটুক শীল অর্জন অইবো? আচ্ছা, তাহলে এখন আঁরা তিনজনত্তুন প্রশ্ন ফাইলাম। তাহলে তোঁয়ারাত্তুন কি আছে চাই হঅ, তোঁয়ারাত্তুন যদি হনো কিছু বিষয় জানিবার থাকে, আঁরা এই বিষয় লইনে আলাপ গইজ্জুম দে চাই হন, অনারাত্তুন কি আছে চাই হন। হ্যাঁ, তোঁয়ারে তো দেহা ন যার। হ্যাঁ। হ্যাঁ, হ্যাঁ, সাধু বইয়ুন। ইতারা ধর্ম হতা আলাপ গরের তো, বেক্কুন অনলাইনত যারগই, কিন্তু অনারা লরন চরন দে ইয়ো ন, হডে যারগই মাইনষে দেখের এক্কেরে বিশ্বত মধ্যে যারা যারা চইন্যে বেক্কুনে দেখিবো, অয় না নয়? চাই হন, কি? চাই ইবা কি প্রশ্ন গইত্তো চাইয়ে দে হন। হ্যাঁ, আছি। চাই হন। হ্যাঁ, হ্যাঁ। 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 আচ্ছা, তইলে আঁরা এই বিষয়গুন লইনে একটু আলাপ গইজ্জুম দে এক্কানে, যিউন ফুজা অর্চনা গরা অয়, এর ভিতরে বিশেষ গরি অইন্যগুন ফালাই দিলেও মধু ইউন ফালাই দে কিনা বা রাখে কিনা, এই বিষয় প্রশ্ন নয় না? হ্যাঁ? আচ্ছা, তইলে আঁরা প্রথম এক্কেবারে ওই অনুত্তুন কিছু জিজ্ঞেস গরিবার আছে না, চাই হন। কি হন? তাৎপর্য সম্পর্কে ন হইয়ুম নি, কিল্লাই ন হইয়ুম আঁই হই, আজিয়ে সকালবেলাও হই, আবার ইন্দি বিকালবেলাও হডে হই, ওই অনলাইনত ইউন আছে, এত্তুন শুনি লইবেন দে, কেন, ঠিক আছে না? ইয়ান ন হইয়ুম, এনে অইন্য প্রশ্ন তাইলে হন। হারন ইয়ান আজি অলরেডি হয়বার অই গিয়ে গই, দুইবার অই গিয়ে গই, ওই সংক্ষিপ্ত গরি নে হোয়া গিয়ে দে, অরিন্দম বিহারত মধ্যে সকালবেলা সংক্ষিপ্ত গরি হোয়া গিয়ে, বিকালবেলা ওই শান্তিকুঞ্জর মধ্যে বিস্তারিত হোয়া গিয়ে। তো দোনোয়ান হডে আছে, ইউটিউবর মধ্যে আছে, ফেসবুকর মধ্যে লিংক দিয়া আছে, এত্তুন সময় গরি শুনিবে দের। কারণ একই দিনে একই সাবজেক্ট বারবার অইলে গুজি গুজি, মানে একই ইয়া লাগে তো, কেন নয় না? তো হ্যাঁ। আচ্ছা। বলতে ওই বিদর্শন ভাবনা এবং সমথ ভাবনা। হ্যাঁ। আঁরা সমথ ভাবনা, আঁরা তো আসলে প্রথম কোন ভাবনা গরন ফরিবো, এই জিনিসটা আঁরা তো অবগত নয়। আঁরা বেক্কুন বিদর্শন ভাবনার পিছনে ঘুরি, বিদর্শন ভাবনা করতে চাই। কিন্তু আসলে আঁরা তো মূলত বলতে কোন ভাবনা গরন দরকার প্রথমে, প্রাথমিকভাবে এই অন্তত ন জানি, ধরে তো শুধু বিদর্শন ভাবনা গরি দইতে না পারতে। আচ্ছা, তইলে ভাবনা বিষয় কেনে? তইলে আঁরা বেক্কুন এক্কিনি সংক্ষিপ্ত সংক্ষিপ্ত গরি হইয়ুম, সময়র স্বল্পতার কারণে এরি। তো এহন ইবা প্রশ্ন গইজ্জে দে, প্রথম প্রশ্নগান অইল দে হর্ম গরন ফরে, সঅরিত যাইগই, অমুক যাইগই। এহন এন্দি আবার কেমত যাই ন ফারি সঅরির কারণে। তইলে এহন ইয়ান এক্কান এন্দি ধর্ম, ইয়ানরে হঅ দে কি? কর্ম। তো এহন হন্নান বড় এরি, ইয়ান নয় না? মূল। তইলে ইয়ানগান আঁরা একটু গরি ক্লিয়ার গরি, আগে আঁরাত্তুন জানন ফরিবো দে, ধর্ম হারে হয়, কর্ম হারে হয়। ধর্ম শব্দর অর্থ অইল দে, সাধারণত লোকালভাবে যদি আঁরা ধরি, ধর্ম শব্দর অর্থ অইল দে স্বভাবের অপর নাম ধর্ম। স্বভাবের অপর নাম অইল দে কি? ধর্ম। ধর্ম মানে ধর্মতা আরি। তো ধর্মতা বলতে বিভিন্ন জিনিসর বিভিন্ন ধর্মতা থাকিবো। ইয়ান যেন ধরো, এই ফানি অইলে ইবা তরল, হ্যাঁ, ইবা অইল দে সিরামিক, ইবা অইল দে শক্ত, তইলে ইবার ধর্মতা আরি, বস্তুর ধর্মতা আরি। ঠিক একইভাবে মানুষুনরও ধর্মতা আছে, প্রাণীগুনরও বিভিন্ন কি আছে? ধর্মতা আছে। কুকুর অইলে কুকুরর ধর্মতা, তইলে কুকুর অইলে চাইর ফাইয়ে আঁডিবো, ইতারা মুখ দিনে খাইবো, কেন নয় না? তা মানুষ অইলে দুই ফাইয়ে আঁডিবো, আত দুইয়ান দি কি গরিবো? হাজ টাজ গরিবো, আবার হানও খাইবো। আবার সাপ অইলে কিন্তু ইতারাত্তুন হনো ঠেং নাই, ইতারা বুকত মধ্যে ভর দিনে কি চলিবো। আবার সাপত মধ্যে ভাগ আছে, যেমন গুইসাপ অইলে ইতারাত্তুন কি আছে? পা আছে। ইয়ান অইল দে প্রাণীগণর ধর্মতা, শারীরিক ধর্মতা। ইয়ান অইল দে কিয়র ধর্মতা? শারীরিক ধর্মতা। তো এখন যেই কুলত যাইবো, এই কুলর হতিক্কান ধর্মতা থাকে, যেই কুলত যাইবো। মানে কুকুর অইলে কুকুরর ধর্মতা, মানুষ অইলে মানুষর ধর্মতা। তইলে ধর্মের স্বভাবের অপর নাম অইল দে কি? স্বভাবেরই, স্বভাবের অপর নাম অইল দে ধর্ম। স্বভাবের অপর নাম অইল দে কি? ধর্ম। তইলে এখন ধর্ম এবং কর্ম হারে হয়? কর্ম অইল দে হাজ, কর্ম অইল দে কি? হাজ। তইলে হাজ ইয়ান তো তুঁই এক্কান কি গরো দে? স্বভাবেরই। তোঁয়ার স্বভাবগতভাবে তোঁয়ারত্তুন প্রয়োজন অইয়ে দে ওই হাজসান গরো। তইলে হাজ যেই, কর্ম যেই, ধর্মগানও কি? একই হতা। তইলে ধর্ম আর হর্ম যদি একই হতা অয়, তইলে তো আঁই যে হনো হাজ গরিত ফাইজ্জুম। মানে এনিক্কা অইলে এক্কান হতার হতা আরি। প্রশ্ন ন আইয়ে নে, ভান্তে অনে হইয়্যুন দে ধর্ম আর হর্ম একই। তো একই যদি অয়, তইলে তো এনিক্কা অইলে প্রাণী হত্যা গইল্লে ইবা কেন অইবো, না নয়? হতাগান এরকম ন অইবো? তো এই প্রাণী হত্যা গইল্লে ইবাও ধর্ম, তবে ইবা হন ধর্ম? ইবা অইলদে অকুশল ধর্ম। ইবা কি ধর্ম? অকুশল ধর্ম। আর প্রাণী হত্যাত্তুন বিরতি থাকিলে ইবা অইলদে কি? আঁর মনে অয় ওই কল আইস্যে দে না নাকি? বাজের দে এরকম গরি। হ্যাঁ? চার্জ, আচ্ছা, ইবার ইয়া নাই, ওই চার্জ ডিস্টার্ব গরি দে ফালার। ঠিক অই যাইবো গই। তো এখন এই যে ধর্ম হইর, এই ধর্ম ইয়ান মধ্যে বা ধর্ম আর হর্ম একই, তবে আঁত্তুন বুঝন ফরিবো দে, ইয়ানগান হন ধর্ম, হন হর্ম। তইলে ধর্ম অইলদে, এডে বিভিন্ন ধর্ম আছে, উগ্গা অইলদে কুশল ধর্ম, আর উগ্গা কি? অকুশল ধর্ম। এই ইয়ানগান তো বুঝন ফরিবো। তইলে ধর্ম থাকিলেও, এখন হর্ম অইলেও, ইয়ান কুশল হর্ম কি অকুশল হর্ম। তইলে এখন কুশল হর্ম অইলে ইয়ান অইলদে ওই কুশল ধর্ম, অকুশল হর্ম অইলে ইয়ান কি? অকুশল ধর্ম। ধর্ম শব্দর অর্থ অইলদে স্বভাব, হর্ম অইলেও স্বভাব। তইলে হাজ যিয়ান, ধর্ম ইয়ান একই হতা। তইলে ধর্ম যেই, হর্ম কি? একই হতা। তবে এই ধর্ম আর হর্ম যদি একই অয়, তইলে এর মধ্যে এখন আঁই যে হাজসান গরির, হাজ ইয়ান এখন কি পুণ্য ধর্মত মধ্যে, কুশল ধর্মত ফইজ্জি নাকি অকুশল ধর্মত ফইজ্জি? এই ইয়ানগান আগে আঁরাত্তুন কি গরন ফরিবো? বাইর গরন ফরিবো। এখন প্রাণী হত্যা গইল্লে ইবাও হর্ম, ইবাও ধর্ম, তইলে ইবা হন ধর্ম? অকুশল ধর্ম। প্রাণী হত্যা গইল্লে ইবা হন ধর্ম? অকুশল ধর্ম। আর প্রাণী হত্যাত্তুন বিরতি থাইলে কুশল ধর্ম। চুরি গইল্লে ইবা কি ধর্ম? অকুশল ধর্ম, মানে ফাফ ধর্ম আরি। ফাফ ধর্ম যেই, অকুশল ধর্ম একই হতা। কুশল ধর্ম যেই, পুণ্য একই হতা আরি। কেনে? মানে ওই কুশল ধর্ম আরি, কুশল। তো এই দুনুয়ান একই আরি। তো এখন আঁরাত্তুন বুঝন ফরিবো দে যে হাজসুন গরির, যে নীতিগুন অনুশীলন গরির, ইউন কি কুশলর মধ্যে ফরের নাকি অকুশলর মধ্যে ফরের, আগে আঁরাত্তুন ইয়ান জানন ফরিবো দে এরি। তো এখন তুঁই ধরো, এখন আজিয়া মধু পূর্ণিমার দিন। তো মধু পূর্ণিমার দিন যদি তুঁই অষ্টশীলাদি লইত ফাইল্লে, তইলে ইক্কিনি অবশ্যই, অবশ্যই অষ্টশীলর পুণ্য অই যাইবো গই। এরি কিয়র পুণ্য অই যাইবো গই? অষ্টশীলর পুণ্য। হ্যালো, অষ্টশীলর পুণ্য অই যাইবো গই, যদি অষ্টশীল প্রতিপালন গরিত ফারে। আর যদি অষ্টশীল ন লইনে, ইবা যদি হয় আঁত্তুন সঅরি যন ফরিবো, সঅরির মধ্যে সঅরি ন বাছাইলে আবার ঘরর মাইনষে হাইবো কেনগরি, নিজে হাইয়ুম কেনগরি, এরম উগ্গা খরচ ন আছে না? আছে না নাই? তইলে এখন তোঁয়াত্তুন বুঝন ফরিবো দে, ওই অষ্টশীলাদি লইলে, ইর মধ্যে কিনি বেশি পুণ্য অইতো, কিন্তু এখন যিয়ান সঅরির যন, ইয়ানও তো এক্কান ধর্ম। কি ধর্ম? এই সঅরিত্তুন টিঁয়া ইনকাম অইবো, আবার টিঁয়ার দ্বারা, এই টিঁয়ার দ্বারা তোঁয়ার মায়ে হাইবো, তোঁয়ার বাবায় হাইবো, তোঁয়ার কি, বুদ্ধ হদ্দে মঙ্গলসূত্রত, মাতাপিতুপাট্ঠানং পুত্তদারস্য সংগ্রহো। হদ্দে মাতা পিতার সেবা গরন উত্তম মঙ্গল, আবার স্ত্রী পুত্র থাইলে ইতারারে ভরণ পোষণ গরন ইয়ানও কি? উত্তম মঙ্গল। তইলে তুঁই সঅরি ন গইল্লে, এখন তোঁয়ার ঘরর মধ্যে বউ ঝি বা বউ ফোয়া আছে দে, ইউনরে কেনগরি ভরণ পোষণ গরিবা? তইলে এই হিসাবে ধইল্লে, তইলে এই যে হর্মত গিয়ুন বা হর্মর মধ্যে গিয়ুন, ইউন যদি ওই চেতনা বোধত্তুন যন, মানে আঁত্তুন সঅরি গরন ফরেদ্দে কিল্লাই, এখন ইতারার এঙ্গে থাকির, ইউন আঁই হনো তিয়াগ ন গরি, কি ন গরি, সন্ন্যাসী অই গেলে গই এত্তে তো ইউন বেক্কুন কি? তিয়াগ। কিন্তু সংসারত থাকিলে এই স্ত্রী পুত্র ভরণ পোষণ গরন ফরিবো। আর ইউন যদি গরে, বুদ্ধ হইয়ে দে মঙ্গল অই যাগই। কি অই যাগই? মঙ্গলসূত্রর মধ্যে হইয়ে দে নয় না? মাতাপিতুপাট্ঠানং, মানে মাতা পিতার সেবা গরাই উত্তম মঙ্গল, মাতাপিতুপাট্ঠানং পুত্তদারস্য সংগ্রহো। তারপরে দে, পুত্তদারস্য সংগ্রহো, মানে স্ত্রী পুত্র যিউন থাকিবো, ইতারারেও ভরণ পোষণ গরন, ইয়ানও কি? উত্তম মঙ্গল। তইলে স্ত্রী পুত্রর ভরণ পোষণ গরিবার লাই সঅরিও লাগের, ব্যবসাও লাগের ইবা ব্যবসা অইত ফারে, কি আবার চাকরিও অইত ফারে। তবে ওই চেতনাবোধত্তুন যদি গরো, তইলে অবশ্যই পুণ্য অইবো। আর যদি এনে গরন আছে গরের, ওই খাদ্য সংগ্রহ গরিবার লাই, যেমন কুকুরগুনে খাদ্য সংগ্রহ গরিবার লাই এক্কে এক্কে ন যার না, ইয়ালগুনে খাদ্য সংগ্রহ গরিবার লাই মাইনষর ঘরর মধ্যে হানা ন দের না, দের না ন দের? তইলে এহন পশু পাখিও হানার লাই কিন্তু যার। কিন্তু তোঁয়ারত্তুন যদি ওই চেতনাবোধত্তুন থাকে, এই চঅরি গরিদ্দে ইউনর দ্বারা আঁর স্ত্রী পুত্র আছে, ইতারারে কি গইজ্জুম? ভরণ পোষণ গইজ্জুম। এরকম চেতনাবোধত্তান যদি থাকে দে অয়, তইলে মঙ্গল অই যাইবো গই দে। কারণ মঙ্গল সূত্রর মধ্যে হদ্দে না, মাতাপিতুপট্টানাং পুত্তদারস্য সংগ্রহো অনাকুলা চ কম্মন্তা এতং মঙ্গলমুত্তমং। তবে এইভাবে যদি ওই ইনকাম সোর্সত্তুন যদি এই মা বাবারে ফালাইবার লাই, স্ত্রী পুত্র ফালাইবার লাই যদি ইউন গরো, তইলে ইয়ানও কিন্তু উত্তম মঙ্গল কাজ অই যাইবো গই। তইলে ধর্ম যেই কর্ম কি একই কথা। তবে ওই কর্ম ইয়ান বা ধর্ম ইয়ান কুশলর মধ্যে ফরের নাকি অকুশলর মধ্যে ফরের, আগে এই আঙ্গান চঅন ফরিবো দে। কেনে ধর্মগান বলতে মানে তোঁয়ার হাজ ইয়ান এরি। হাজ ইয়ান তো বিভিন্ন হাজ অইন ফারে না, মাইনষে হয় দে আঁই হাজ গরির। তো হাজ ইয়ান তো প্রাণী হত্যা গরে দে ইয়ানও হাজ, ইয়ানও হাজ নয় না? আবার প্রাণী হত্যাত্তুন বিরতি থাকে দে ইয়ানও হাজ। না বলে ভান্তে প্রাণী হত্যাত্তুন বিরতি থাকে দে ইয়ান কেনগরি হাজ অইবো? ইয়ান তো মনে মনে ইয়ান না। তো ইয়ে মানসিক হাজ ন অইবো না? ইয়ান কি হাজ অই যাইবো গই দে? মানসিক হাজ। এতল্লাই যে কোনো হাজ, যে কোনো হাজ সংগঠিত অয় দে ত্রিধারে। কয় ধারে? ত্রিধারে। কি কি? কায়িক, বাচনিক, আর উগ্গা কি? মানসিক। ত্রিধারে পাপ অর্জন অয়, আবার কি অয়? পুণ্য অর্জন অয়। তইলে এহন তোঁয়াত্তুন যদি মনে মনে যদি কুশল চেতনা জাগে, তইলে ইয়ান অইলো দে মানসিক পুণ্য, আর যদি অকুশল চেতনা জাগে, ইয়ান অইলো দে অপুণ্য বা পাপ এরি। তইলে দেহা যার দে ধর্ম এবং কি কর্ম একই কথা, তবে তুঁই এহন হন ধর্ম অনুশীলন গরো বা হন কর্ম অনুশীলন গরো, ইউনর উঅর নির্ভর গরিবো দে তোঁয়ার পাপ অর না কি অর, পুণ্য অর এরি। তো এহন চঅরিত গিয়ো, এহন চঅরি, হন চঅরি, ইয়ান তো বিষয় আছে, নয় না? তো এহন চঅরি ইয়ান যদি তোঁয়ার নিষ্পাপ জীবিকা নির্বাহ অয়, তইলে ইউনর দ্বারা ভরণ পোষণ গরো দে, ইউনরও কি অই যাইবো গই? মঙ্গল অই যাইবো গই। এক্কেবারে মঙ্গল সূত্র অনুসারে এরি। কেনে? কি অনুসারে? মঙ্গল সূত্র অনুসারে। তো এহন অনারা তইলে বেক্কুনে যে কর্ম গরন না কেন, কর্ম ইয়ান যাতে কুশলর দিকে যায়, পুণ্যর দিকে যায়, তৃষ্ণা ক্ষয়র দিকে যায়, এভাবে সবসময় সচেষ্ট থাকিবেন দে এরি। কেনে? তইলে এহন যে চঅরিত গিয়ন অষ্টশীল ন লইনে, তইলে দেহা যার দে ওই অষ্টশীল লইলে ইন মধ্যে কিনি পুণ্যর ফল্লান বেশি অই যাইবো গই, কিন্তু ইয়াঙ্গানো চঅরিত গিয়ন দে, ইয়ানো যদি ওই এই উদ্দেশ্যে অয়, তইলে নিজর লাইও অইলে ইয়াঙ্গানো কিন্তু উত্তম মঙ্গল অই যাইবো গই, এক্কেবারে মঙ্গল সূত্র অনুসারে। কি অনুসারে? মঙ্গল সূত্র। তবে দানর তুলনায় শীলর পুণ্যগান কিন্তু আরো কিনি বেশি তেজস্বী এবং আরো বেশি শক্তিশালী, আরো বেশি কি? শক্তিশালী। তো সে কারণে যাইনে যদি শীল লইত ফাইত্তান, তইলে ইয়ান অইলো দে ওই তুলনায় কি এনে দান ধর্ম গরিবার লাই যে পুণ্যগুন গরন, এত্তুন বেশি শক্তিশালী অইলো দে শীলর পুণ্য। তো এহন শীল প্রতিপালন ন গইল্লেও কিন্তু ওই স্ত্রী পুত্ররে ভরণ পোষণ গরিবার লাই, মাতা পিতারে ভরণ পোষণ গরিবার লাই, জ্ঞাতি ধর্ম রক্ষা গরিবার লাই যদি এই উদ্দেশ্যে যন, তইলে চঅরির মধ্যে গেলি, তইলে ইয়ান অইলো দে কি অই যাইবো গই দে? ইয়াঙ্গানো মঙ্গল অইবো, ওই মঙ্গল সূত্রর অনুসারে এরি। অনারা উত্তর ফাইয়ন না? হ্যাঁ? এই ইয়াঙ্গানো অনার উত্তরগান দিলাম। আঁরা তইলে এহন দ্বিতীয়, আঁরার কাজল বড়ুয়া, কাজল বড়ুয়া হদ্দে কি, মানে তাই ফালিগান মুখস্থ গরি ন ফারে বোধি বন্দনা গরিবার সময়, এহন তাই নিজে নিজে এক্কান আবিষ্কার গইজ্জে, আবিষ্কার বলতে নয়, মূলত ইয়ান অইলো দে বাংলা দিনে বানাইয়ে দে এরি। কি দি বানাইয়ে দে? বাংলা দিনে। ঠিক একইভাবে এই যে তুঁই যিবা ন ফারো ফালি, এই ফালি ইয়ানো মাইনষে বানাইয়ে দে এরি। হনে বানাইয়ে দে না? মাইনষে বানাইয়ে, তবে বুদ্ধবাণী ত্রিপিটক ইউন ওই কি ফালি ভাষা দি সংরক্ষিত গইজ্জে দে। ফালি ভাষা দি কি গইজ্জে দে? সংরক্ষিত গইজ্জে। সেই কারণে আঁরা ত্রিপিটক ফইল্লে, অনুবাদ ছাড়া ফইল্লে, ওই ফালিগুন দেখি দে এরি। কি দেখি দে না? ফালিগুন। তো ইউন তো অইলো দে বুদ্ধবাণী, ত্রিপিটক ইউন অইলো দে কি বাণী? বুদ্ধবাণী। তবে ফালি ইবা অইলো দে উগ্গা ভাষা। ফালি ইবা উগ্গা অইলো দে কি? ভাষা। তো এই ভাষা ইবা দি তুঁই ইচ্ছা গইল্লে রচনাও লেখিত ফারো, অধ্যবসায়ও লেখিত ফারো, কাহিনীও লেখিত ফারো, চিঠিও কি হনা লেখিত ফারো এরি। ইবা উগ্গা ভাষা, ইবা উগ্গা কি? ভাষা, মানে বাংলা ভাষা ন আছে না? ঠিক একইভাবে ফালি ইবা উগ্গা কি? ভাষা। তো ইংরেজি জানিলে ইংরেজি ভাষা, ফার্সি জানিলে কি? ফার্সি ভাষা, বাংলা জানিলে বাংলা ভাষা আরি। তো এহন ইতারা ইবা বানাইয়ে দে বুদ্ধি ভিক্ষুরে কিভাবে শ্রদ্ধা সম্মান গরিবো, এই উদ্দেশ্য গরিনে স্বস্তি বচন বানাইয়ে দেরি। তো এহন তোঁয়াত্তুন এই ছবি ইবা তোঁয়ার ফছন্দ নঅর, মানে কি হইলাম দে অনরারে? হদ্দুরত আইলাম দে? ফালি ভাষা। ফালি ভাষা, এহন এই ফালি ভাষা দি যে হনো কিছু বানাইত ফারে। তো এহন যারা কবি, ইতারা গান, মানে যারা শিল্পী, ইতারা গান বানাইত ফারিবো, এবং যারা প্রবন্ধ লেখক, ইতারা প্রবন্ধ লেখিত ফারিবো। ইন দিনে ভাষা যেত্তে, ভাষা দিনে তুঁই যে হনো কিছু বানাইত ফারিবা। এমনকি হারাফ হতা, গালাগালিও কিন্তু কি গরিত ফারে? বানাইত ফারে। তবে ওই আঁরার কাজল বড়ুয়ার বিষয়গানর মধ্যে আর মূল হতাত ইয়ানগান অইলদে যে এই বোধিবৃক্ষ বন্দনাগান বিভিন্ন জাগার মধ্যে বিভিন্ন প্রকারে আছে। তবে ইয়ানগান অইলদে এই বোধি বন্দনা ইয়ান বানাইয়ে দে কিন্তু বুদ্ধর যেয়ান বুদ্ধত্ব লাভ গইজ্জে, যে বোধিবৃক্ষ তলে বইনে, এই বোধিবৃক্ষর প্রতি কৃতজ্ঞতা স্বরূপ পণ্ডিতগণে এই বন্দনা ইউন বানাইয়ে দে, যাতে নির্দিষ্ট গরি অয়, বেক্কুনে যাতে ফারিবার লাই। তবে ইউন বানাইয়ে দে কি দি? ফালি ভাষা দি বানাইয়ে দে। কি ভাষা দি বানাইয়ে দে? তবে ইউন বুদ্ধ বাণী ডাইরেক্ট নয়। তবে বুদ্ধর বাণীরে গবেষণা গরিনে হন প্রকারে বানাইলে সুন্দর অইবো, মার্জিত অইবো এবং বেক্কুনর মনর ভিতরে গাঁথি থাকিবো, এইরকম ভাষা দিনে তাই ইচ্ছে মতো কি বানাইয়ে দেরি। তো ইয়ো ঠিক একইভাবে ইয়ান কইতাম চাইদ্দে এতক্ষণ পর্যন্ত কিল্লাই, ওই তোঁয়াত্তুন ইচ্ছে গইল্লে তোঁয়াই জানো দে বাংলা, তইলে তুঁই জানো দে চিটাইঙ্গে। তো তোঁয়াই যে ভাষা জানো, তোঁয়ার নিজর ভাষা দি তুঁই নিজেও বানাইনে এক কথায় বোধিবৃক্ষর উদ্দেশ্য গরিনে শ্রদ্ধা সম্মান জানাইলেও হনো কি নাই, সমস্যা নাই। তো যারা বার্মিজ, ইতারা বার্মিজ দি বানাইবো, যারা বাংলা, ইতারা বাংলা দি বানাইবো। যেমন বউত বইর মধ্যে বাংলা গাথা ন আছে না, আছে না নাই? বাংলা গাথা আছে তো। যেমন মরণানুস্মৃতি ভাবনা, ইউনো এডে বাংলাও আছে, আবার শেষর লাইন করোসীতি কি মরণং। তো ইবেন্দি আবার কি ওই ফালি ইয়া গরি দিয়ে, ওই মানে ফালি কিছুও কি এডে মিশ্রিত গরি দিয়ে। কিন্তু আবার এডে বেক্কুন বাংলা, তবে কিছু কিছু ফালির উগ্গা কি আছে? ভাব বিদ্যমান আছে। তবে এহন তুঁই যদি ফালিগুন মুখস্থ গরি ন ফাইল্লে, এই বোধিবৃক্ষ বন্দনা দি ইউনগুন ওই বুদ্ধ যেই বোধিবৃক্ষ মূলে বইনে কঠোর সাধনা গরিনে দুঃখত্তুন মুক্ত অইয়্যে সর্বজ্ঞতা জ্ঞান লাভ গইজ্জে, এই জ্ঞানর প্রতি শ্রদ্ধা সম্মান জানাইনে তুঁই ইচ্ছা গইল্লে যে হনো কিছু গরিত ফারিবা দেরি। তুঁই ইয়ো ঠিক এই বোধিবৃক্ষর প্রতি শ্রদ্ধা সম্মান গরিনে তুঁই ইচ্ছা গইল্লে চিটাইঙ্গে দিয়ো গইত্ত ফারিবা, বাংলা দিয়ো গইত্ত ফারিবা, হিন্দি জানিলে হিন্দি দিয়ো গইত্ত ফারিবা, উর্দু জানিলে উর্দু দিয়ো গইত্ত ফারিবা, এডে হনো সমস্যা নাই। তইলে দেহা যাদ্দে, তইলে তুঁই বোধিবৃক্ষ বন্দনা যেভাবে গরো, বুদ্ধের প্রতি শ্রদ্ধা সম্মান জানাইনে যেভাবে আঁরে হইলা এরি, ইমেদি বেক্কুনর সামনেদি এইভাবে গইল্লেও হনো কি নাই, সমস্যা নাই। তবে ওই ফালিগুন বানাইয়ে দে ওই বড় বড় পণ্ডিত অলে বানাইয়ে তো, ইতারা এক্কান কিভাবে শ্রদ্ধা সম্মান জানন যায়, এইভাবে গরিনে তারা কি শব্দ এডে কি গইজ্জে? বসাইয়ে দে, এরি হডে বসাইয়ে দে? ওই যিবা বোধিবৃক্ষ বন্দনা, মাতৃ বন্দনা, পিতৃ বন্দনা, দন্তধাতু বন্দনা, আরো বিভিন্ন বন্দনা ন আছে না? এই ইউনগুন ওই পণ্ডিতগণে চিন্তা গরিনে এই ভাষা ইউন ব্যবহার গইজ্জে দে এরি। তইলে তুঁইও ইচ্ছে গইল্লে বোধিবৃক্ষরে বন্দনা গরিবার সময় শ্রদ্ধা সম্মান জানাইবার মতন তুঁই ইচ্ছে গইল্লে তোঁয়ার মাতৃভাষা দিয়ো, তোঁয়ার এক্কেবারে হাঁস চিটাইঙ্গে দি হইলেও হনো কি নাই, সমস্যা নাই। ইউন হঅনর অর্থগান অইলদে আঁই বোধিবৃক্ষর প্রতি শ্রদ্ধা সম্মান জানাইর এবং ইউনর দ্বারা আঁরও কি অউক, নির্বাণ লাভের হেতু উৎপন্ন অউক, এই উদ্দেশ্য গরি যদি অয়, ইতারা অবশ্যই সফলতার মুখ দেখিবো দেরি। তো আঁরা কাজলর উত্তরগান এদ্দুর পর্যন্ত হইলাম, যদি ন বুঝি থাকিলে আরো হইবা, আঁরা আরো ইয়ান বুঝাই দিবার লাই চেষ্টা গইজ্জুম দেরি। হ্যাঁ, তো এই হচ্ছে, তো ইয়ার পরেদি উপাসিকা ফানলার নয় না? অনে কি হইলাম দে, ইয়ান এক্কিনি গরি স্মরণ গরাই দন। আচ্ছা, এতক্ষণে মনত উইট্টে, এক্কিনি গরি হঅনর পরেদি মনত উঠি গিয়ে, ইবা যিবা প্রশ্ন গইজ্জে, অষ্টশীল লঅনর পরেদি এক দুঁরে জঙ্গু পরেদে গাড়িত গরি, কেন নয় না? শহরর মধ্যে মানে মাস্টরি এরি, শিক্ষক নয় না, শিক্ষিকা এরি। তো এই শিক্ষিকা, তো এহন এই তাই ওই এক্কান স্কুলর মধ্যে টিচার, শিক্ষিকা হিসাবে আছে, তো এডে জঙ্গু ফরের। তো এহন বাসত গরি যার, কিয়ত গরি যার? বাসত গরি যার, টেম্পুত গরি যার, কিংবা অইন্যাইন্য গাড়িত গরি, এক কথায় পাবলিক গাড়িত গরি যার এডে। তই পাবলিক গাড়িত গরি যাইতে এডে বাসত উডিলিও যদি তোঁয়ার আষ্টুয়ো দে থাকে, আষ্টুয়ো সিলিয়ন, এডে হনো কিয়ায় তুঁই সিলিয়ন কি গরি দিত ন ফারিবো, ভাঙি দিত ন ফারিবো। বাসত উডিলিও এডে হনো শিলভঙ্গ ন অইবো, বাজারত গেলিও হনো শিলভঙ্গ ন অইবো। কিল্লাই ন অইবো? আষ্টুয়ো সিলিয়ন ঘরত বই থাকিনে লইবাল্লাই হইয়ে দে নয়। তোঁয়াত্তু হাজ থাইলে হাজ তো গরন ফরিবো, ইয়ার মাঝামাঝি শিলিয়নও প্রতিপালন গরিত ফাইল্লে তাড়াতাড়ি দুকুত্তুন মুক্ত অইবার হেতু উৎপন্ন অইবো দেরি। আর যদি দেরি গরন, তইলে দেরি অই যাইবো গই। তই এহন এই অষ্টশীল লইনে এডে এডে যাইত ফারিবো কিনে? অবশ্যই যাইত ফারিবো। অষ্টশীল যদি নিখুঁত থাকে, আষ্টুয়ো শিলিয়ন, তইলে অনার হনো ফাফ অইতো ন, আরো বরং কর্ম অনুসারে অষ্টশীল লইয়ন, আবার হাজও গরন, তইলে উভয় দিকে পুণ্য অই যাইবো গই দেরি। তই এইভাবে অনারা ইচ্ছা গইল্লে অষ্টশীল লইলেও হনো সমস্যা নাই। বাজার গরন ফইল্লে, মা বউরে ভাত রাঁধি দন ফইল্লে, একজনে প্রশ্ন গইজ্জিল দে, ভান্তে, হদে এহন আঁর ইবা তো বড়, হদে ঘরর মধ্যে, মানে ঘরর মধ্যে এরকম বড় বুইজ্জা বুড়ি দুইজন আছে, এহন ইতারারে সেবা যত্ন গরিত ফাইজ্জুম না ন ফাইজ্জুম? অবশ্যই ফারিবো। হারন বুদ্ধ হইয়ে দে কি, "Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇaṃ sukhaṃ balaṃ." যারা এই বয়োবৃদ্ধরে সেবা যত্ন গরিবো, শ্রদ্ধা সম্মান গরিবো, ইতারা, যারা শ্রদ্ধা সম্মান গরিবো, ইতারা দিনে দিনে চাইরগান ধর্ম বাড়ে। ইউন কি কি? ওই "Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇaṃ sukhaṃ balaṃ." কি কি? আয়ু, বর্ণ, সুখ, বল। এই ইউনগুন বাড়ি যাইবো গই। তই সে ইউনগুন বাড়ি যাইবো গই। তই সে কারণে যাইনে অষ্টশীল লইনে বুড়ো বুড়িরেও সেবা যত্ন গইল্লেও হনো সমস্যা নাই, আরো বরং পুণ্য অই যাইবো গই। আরো বরং কি অই যাইবো গই? পুণ্য অই যাইবো গই। এহন শহরত যাইতে তোঁয়ার তো ইয়ান কর্ম, তুঁই তো হনো ওই তারাঙ্গে ধাক্কা ধাক্কি গরিবাল্লাই ন যও। এহন হনো কেউ যদি তোঁয়ারে ধাক্কাও মারে, ইতারার প্রতি প্রতিশোধ স্পৃহা ন রাখিনে, ইতারার সুখী অক কামনা গরন ফরিবো। এইভাবে ইতারা শহরত গেলিও অষ্টশীল লইনে, হাইলে আষ্টুয়ো নীতি ইউন ভঙ্গ ন অইলে অই যাইবো গই। ইউন কি কি? প্রাণী হত্যাত্তুন বিরতি থন ফরিবো, চুরিত্তুন বিরতি থন ফরিবো, অব্রহ্মচর্য আচরণত্তুন বিরতি থন ফরিবো, মিছা হতাত্তুন বিরতি থন ফরিবো, আর উগ্গা অইলদে নেশাদ্রব্যত্তুন বিরতি থন ফরিবো, তারপরে দে বিকাল ভোজনত্তুন বিরতি থন ফরিবো, তারপর নাচ, গান, সোনো, পাউডার, ইউন মাখন, বিলেপন, এই জাতীয় ইউনত্তুন কি থন ফরিবো? বিরত থাকন ফরিবো এবং উচ্চশয়ন মহাশয়নত্তুন বিরতি থাকন ফরিবো। এই আষ্টুয়ো নীতিত্তুন, আষ্টুয়ো নীতি যিউন হইয়ি, ইউন যদি বিরত থাইত্তারে, তইলে ইবা অউর মিক্কা উডিত ফারিবো দেরি, ইবাল্লাই আর হনো সমস্যা নাই এরি। তই অনারা বেক্কুনে এই যদি মানে সরি গরন ফইল্লেও সরি গরিত ফারিবান, তবে ওই যদি এদিন যদি ছুটি লই অক অথবা এদিন যদি বন্ধ থাকে অয়, তইলে বিহারত যাইনে লইলে বেশি পুণ্য অয় এবং অষ্টশীল লইনে যদি ভাবনা আদি গরিত্তারে, তইলে ভাবনার মধ্যে তাড়াতাড়ি মন্নান তাড়াতাড়ি রমিত অইবো, মন্নান তাড়াতাড়ি কোমল অইবো এবং তাড়াতাড়ি ধর্মজ্ঞান উপলব্ধি গরিত ফারিবো। তইলে হনো সমস্যা নাই। অনারা ওই অষ্টশীল লইলে, তবে এদিন যদি ধ্যান সমাধি গরিত ফাইল্লে কিনে তাড়াতাড়ি বেশি পুণ্য অই যাইবো গই। তবে অষ্টশীল লইনে যদি তোঁয়াত্তুন কার্যক্রমর কারণে বিভিন্ন জাগার মধ্যে যন ফরের, ইয়ান হনো শীলভঙ্গ অইতো নয়, ইয়ান তোঁয়ার কি কুশল কর্ম ফইল্লে কুশল কর্ম, এহন যে হাজল্লাই যন, যে হাজ, তই মাস্টর শিক্ষকতা ইয়ান হনো তো হারাপ হাজ নয়। তই সে কারণে যাইনে ইয়ান হনো সমস্যা নাই, কারণ আঁই তো গাড়িত গরি যাইলেও ইয়ান একমাত্র কিল্লাই যাইদ্দি, ওই আঁই সরি গরিবাল্লাই, সরির দ্বারা কি সংসার চলিবাল্লাই। তই এইরকম এক্কান কানেক্ট আছে। এইভাবে যদি মন চিত্ত গরিনে যদি যাইলে আর হনো কি ন অইবো, অসুবিধা ন অইবো, শীলভঙ্গ ন অইবো এবং আরো সহযোগিতা ফাই যাইবান গই দেরি। তবে মাঝে মাঝে ঘরত আদি গেলি, হদি ঘরত মাঝে গেলিও, ইয়া হডর হতা হইদ্দি আঁই, এই অষ্টশীল অনারা ঘরত মাঝেও লইলেও ফারিবেন, তবে নিখুঁতভাবে প্রতিপালন গরন ফরিবো দেরি। এই ইয়ান হইতাম চাইদ্দি, ঘরর মধ্যে হইতাম চাইলাম দে ইয়ান। মূলত ঘরর মধ্যে যদি অনারা অষ্টশীল লই নিখুঁতভাবে প্রতিপালন গরিবেন, তো ইয়ো পুণ্য অই যাইবো গই। তবে ক্যাম্পত গেলে এক্কান লাভ দে কি, ক্যাম্পর মধ্যে এডে বিভিন্ন ধর্ম সমালোচনা অয়, প্রশ্ন জিজ্ঞাসা, যদি প্রশ্ন থাকিলে ভান্তে অক্কলত্তুন জিজ্ঞেস গরিত্তারে দে, জিজ্ঞেস গরিত্তারে, এডে ভান্তে অক্কলে ধর্ম দেশনা দে। তো সেই কারণে কেমত যাইনে লইত্তাইল্লি, কেমত যাইত্তাইল্লি বেশি উত্তম। এডের ভিতরে যদি ধ্যান সমাধি গরিত্তাইল্লি আরো উত্তম অইবো দেরি। এই ইয়ানগান দে আঁরার উপাসিকা যে প্রশ্নগান গইজ্জে, ইয়ানর উত্তরগান দিলাম দেরি। তইলে দেহা যাদ্দে অনে শিক্ষাগত গরিত ফারিবান, কোনো সমস্যা নাই। আষ্টুয়া নীতি যাতে ভঙ্গ নয়, এদিকে খেয়াল রাখিলে অই যাইবো গই এরি। তো অনার উত্তর ফাইয়্যুন তো? হ্যাঁ? আচ্ছা, তইলে আর উগ্গুয়া হইয়্যে দে, তোঁয়ার কি হইয়্যে দে, কি হইল দে ইয়ান? ইয়ান না? ভালা গরি হন। আচ্ছা, তইলে এহন আঁরাত্তুন জানন ফরিবো দে, মধু দান গরিবো দে ইয়ুন কি ফালাই দিবো নাকি রাখি দিবো? ইয়ান নয় না? প্রশ্ন ইয়ান নয় না? হ্যাঁ? আচ্ছা, তইলে এহন আঁরা দান, দান কাকে বলে? দান শব্দর অর্থ অইলদে ত্যাগ। দান শব্দর অর্থ অইলদে কি? ত্যাগ। তইলে আঁরা ত্যাগ যেত্তে গইজ্জি, ইয়ান আর ফুরানা কিল্লাই গ্রহণ গইত্তাম? তবে তুঁই দেহো দে ইয়ান এক্কান ভালা জিনিস, ইয়ান এক্কান, মানে, কি, ভালা জিনিস, ইয়ান ফালাই দিলেও তো টিঁয়াগুনে না কি যাদ্দে, বরবাদ যাদ্দে। তইলে ইয়ান তুঁই দান যেত্তে গইজ্জো বুদ্ধরে, ঠিক এই বুদ্ধর প্রতি দান অইয়্যে, তবে বুদ্ধ উগ্গুয়া নির্দিষ্ট তো টাইম আছে, উগ্গুয়া নির্দিষ্ট কি আছে? টাইম আছে, নয় না? যেমন ধরো সোয়াইং তুলিলে 12টা ফইয্যন্ত, সোয়াইং তুলিলে কয়টা? 12টা ফইয্যন্ত। এক্কান প্রতীক এরি, বুদ্ধ তো হনো ইবা হাদ্দে নয়, এডে ছবি এক্কান না, ন হার। তবে আঁরা দান শিক্ষা, দান ইয়ান গরি ফেলাইদ্দে এরি। তবে এই ইঙ্গুন যদি হাইবার উপযুক্ত হনো কেউ থাকে দে অয়, তারারে দি ফেলাইত ফারিবো। যেমন আঁরা এত্তে ছোট থাকতে আঁরার ঘরর মইধ্যে দেইখতাম দে এডে ওই অষ্টশীল যেদিন অইবো, আমাবস্যা পূর্ণিমা অষ্টমীর মইধ্যে যেদিন অইবো, এদিন অইন্যাইন্য জাতি তারা আইনে এক্কেবারে লাইন ধরি থাকে, আঁরা ইউন দিতাম এরি এত্তে। মাঝে মাঝে হারাহারি গরে, মাঝে মাঝে এক্কেবারে কি গরে? হারাহারি গরে। তো এহন যিউন ত্যাগ গইজ্জন, ইউন ত্যাগ গরিনে দরকার অইলে, ইউন দরকার অইলে অনারা অইন্য আরেকজনরে কি, অইন্য আরেকজন বলতে, বৌদ্ধ ইতারারে নয় দেরি। এনে অইন্য ইতারাও তো বোধ কি ইউন কি, ইতারা যদি হাইবার উপযুক্ত অয়, তইলে ইতারারে দি ফেলাইবেন দেরি। হাইবার উপযুক্ত থাকিলে এরি। হাইবার কি হনা? উপযুক্ত থাকিলে এরি। কারণ তারা ছোট থাকতে দেইখতাম দে কেমর মইধ্যে বহু ফুঁজা দি দেদে, ইউন বেক্কুন ইতারা কি হোঁচাই হাঁচাই লই যায়গই দে দেইখতাম এরি কেন। অনারা দেইখ্যন না হনোদিন এরকম? হ্যাঁ? দেইখ্যো তো না? ঘরে বাড়ি ইয়ে, তো এই, তো সে, হ্যাঁ? এহন তো আঁই ওই এরকম হনো ঘরে বাড়িয়ে কেমর মইধ্যে তো এখনো আছে না? আচ্ছা, এখনো আছে বলে। আর নাই তো আর এরকম অষ্টশীলর দিন ওই গ্রামর মইধ্যে ন যার। আর যাইলেও হনো মিক্কা দি যেডে বিভিন্ন জাগার মইধ্যে যাই, ইঙ্গুন অইদে উজু উজু ওই দেশনার টাইমর মইধ্যে, মানে দেশনার আসনর মইধ্যে বই গই, দেশনা শেষ অইলে আবার অদে অদে কি গাড়িত উডি আই যাই গই। তো সেই কারণে ওই হানা পিনা ইউন হঁত্তে ভাগ গরি দের কি গরের, এতিক্কেন ইউন কি আঁই হইত ন ফারি দেরি। তইলে দেহা যাদ্দে আইজো প্রচলন ইবা তো আছে। তইলে দেহা যাদ্দে আঁরা যেত্তে ত্যাগ গইজ্জি, তইলে ত্যাগগান ভালা মতো ত্যাগ অয় মতন গরিনে এইভাবে শিক্ষা লইবেন দেরি। তইলে এহন মধু ইউন কি রাখিবেন নাকি ফালাই দিবেন? বুদ্ধি বাইরে না নময়? বুদ্ধি বাইরে না নময়? যিবা প্রশ্ন গইত্তা ইবা হডে? আচ্ছা, তইলে এহন তোঁয়ারা তো বুইজ্জো নয় না? হ্যাঁ? তইলে এহন যিয়ান ত্যাগ গইজ্জন, তবে আরো বিষয় আছে, ইয়ানগান অইলদে, আরো বিষয় বলতে অইন্য ধর্মর ইতারারে দিবেন দেরি কেন না নয়? কারণ আঁরার এডের ভিতরে এক্কান প্রচলন আছে দে, এমন নয় যে এক্কেবারে উচ্ছিষ্ট হাই বাছি থন ফরিবো দে, অয় না নয়? এর দূরে তো কেউ তলে ন ফরে, বুইজ্জি না? হ্যাঁ? তইলে ত্যাগ যেত্তে গইজ্জি, ভালা মতো গইজ্জুম দেরি কেনে? হ্যাঁ, ভালা মতো গইজ্জুম দেরি। না, তবে আর উগ্গুয়া অপশন, ইবার যদি হইতাম দে, এক্কেবারে হামাক্কা হম ফরের, আঁর ঘরর মইধ্যে কি নাই এরকম, ও, আসনত রাখি দিবো কিনা? আচ্ছা, তইলে আসনর মইধ্যে রাখি দিবো কিনা? ইয়ান এক্কান, মধুগান অইলদে এক্কান হই, ত্রিপিটকর মইধ্যে আঁরাত্তুন পঞ্চভৈষজ্যর হতা আছে। কি ভৈষজ্যর হতা আছে দে? পঞ্চভৈষজ্য। এই পঞ্চভৈষজ্য ইঙ্গুন কি কি? ইঙ্গুন একটু গরি হই, ইঙ্গুন অইলদে ঘি, মধু, মাখন, তারপরে অইলদে গুড়, গুড় মানে মিডে এরি, হ্যাঁ, আর অইলদে তেল, হ্যাঁ, হউয়া। 500। তো 500-র ভিতরে মধু হই না ন হই? হই দি ন না, মধু হই, কেন নয় না? এই মধু হই। এই ইউন পঞ্চভৈষজ্য ইউন যেহন এক্কান আলাদা গরিও হাইত ফারিবো, আবার ইচ্ছে গইল্লে কি, অষ্টশীল লইলে ইউন কি ওই ফাঁচুয়ান মিক্স গরিনে পঞ্চভৈষজ্য বানাইও হাইত ফারিবো। তবে ইউন ভিক্ষু মতে দেহা যাদ্দে এক সাপ্তা ফইয্যন্ত রাখিত ফারে দে। হদিক্কা ফইয্যন্ত? এক সাপ্তা। এক সাপ্তা ফইয্যন্ত রাহনর ফরদি যদি আরো পরিভোগ গইত্তো মনে হয় বা গরন ফরে, তইলে অইন্য হনো অনুপ্রসন্ন দিনে গছি লন ফরে। ইন ভিক্ষু অলর হতা হইদ্দে আঁই। তো এই ভিক্ষু অলর হতা হইনে তারফর অনারার হতাত আইস্যুম দে এদিক্কেনে। কারণ ত্রিপিটকর মইধ্যে আছে দে কি, এটার মইধ্যে হানার মইধ্যে চাইর ধরনর বিষয় আছে। হয় ধরনর? চাইর ধরন। জামকালিক, যাবকালিক, সাপ্তাহকালিক, আর বলে দে যাবজ্জীবিক। তইলে এহন জামকালিক মানি 12টা ফইয্যন্ত অধিকার। কয়টা ফইয্যন্ত? 12টা ফইয্যন্ত অধিকার। তো 12টার ফরে হনো ভিক্ষু শ্রমণে হানা দি কি গছি লই ন ফারিবো, যিউন বিকেলে হাই দে, এই জাতীয় গছিও লই ন ফারিবো, হাইতো ন ফারিবো। তো এহন ইয়ান অইলো 12টা ফইয্যন্ত। ইয়া, তইলে আর উগ্গা আছে দে, ওই এক্কেবারে একবার গছি লইলে, তার ফরদিন ফইয্যন্ত সূর্য উদয় ন অন ফইয্যন্ত ইউন তোঁয়ার অধিকার থাইবো। ইউন গুন দে, যে পানীয়গুন বানাইলে ফুচি যায়গই, ইউন বেশিক্ষণ থাকিলে নষ্ট অই যায়গই। তো 24 ঘন্টা পার অইলে হদিক্কান কি পানীয় আছে দে, গন্ধ অই যায়গই না? তো এই জাতীয় ইউন অইলো দে ওই সূর্য উদয়র আগ ফইয্যন্ত ভিক্ষুর অধিকার থাকে, সূর্য উদয় অই গেলে গই এত্তে ভিক্ষুর আর কি ন থাকে? অধিকার ন থাকে। আঁই ভিক্ষুর হতা হইদ্দে, অনারার হতা ইউন বুঝাই দিবার লাই আগে ভিক্ষুর এক্কেত্তুন ওই টানি আনি দেরি। তারফর অইলো দে জামকালিক, যাবকালিক, সাপ্তাহকালিক। সাপ্তাহকালিক অইলো দে কি কি? ওই ঘি, মধু, মাখন, গুড়, আর উগ্গা কি? তেল হই দি। আর উগ্গা কি? তেল। তো এই ফাঁচ্চুয়া ইউনগুন ইচ্ছে গইল্লে ইউনগুন অইলো দে বুদ্ধ মতে ভিক্ষু অলে এক সাপ্তা ফইয্যন্ত হাইত ফারে। একবার গছি লইলে হতিক্কান হাইত ফারে? এক সাপ্তা ফইয্যন্ত হাইত ফারে। একবার গছি লইলে। হাত্তুন গছি লন ফরিবো দে? ওই ভিক্ষু অইলে এত্তে অনুপ্রসন্নত্তুন, অনুপ্রসন্ন হারা? এই দায়ক দায়িকা, উপাসক উপাসিকা, ইউনগুন অইলো দে অনুপ্রসন্ন। ইউনগুন অইলো দে কি? অনুপ্রসন্ন। ইতারাত্তুন গছাই দন ফরিবো, অথবা ইতারাত্তুন গছাই লন ফরিবো। এত্তে ভালামতো এই সাপ্তাহকালিক, সাপ্তার ফরে হাইলে, তইলে সাপ্তাহকালিক মানে একবার গছি লইলে এক সাপ্তা ফইয্যন্ত গছি ন লইনে হাইত ফারিবো। ইবারে হয় দে সাপ্তাহকালিক। আর বলে দে যাবজ্জীবিক, ইবা অইলো দে আজীবনর লাই। ওষুধপত্র যিউন আছে, ইউনগুন একবার গছি লইলে এক্কেবারে আজীবনর লাই কি ভিক্ষু ইবা হাইত ফারিবো, আর ইবাত্তুন নতুন গরি কি গছি লন ন ফরিবো। তো এতক্ষণ ইউন হঅনর অর্থগান ওই অনারার হতার মইধ্যে আইবার লাই। ইয়ানগান দে এই পঞ্চভৈষজ্যর মইধ্যে ইউনগুন এক সাপ্তা ফইয্যন্ত ভিক্ষুর অধিকারে থাকে। তইলে তুঁই ইচ্ছে গইল্লে এক সাপ্তা রাখি দিত ফারো, অয় না নয়? অথবা যেদিন তুইল্লো এদিনও সময় বরাবর গরিনে ফেলাই দিত ফারো, অথবা কেয়ারে দি ফেলাইত ফারো, অথবা তার ফরদিনও দিত ফারো। কমপক্ষে ওই ত্রিপিটকর অনুসারে ভিক্ষু অলে যেরকম এই নীতি ইউন প্রতিপালন গরে, বুদ্ধ জীবিতকালীন বুদ্ধ কিন্তু ইউনর ভিতর দিনে কি চইলতো, বুদ্ধ কিন্তু বিনয়াদি কি ন গইত্তো, লঙ্ঘন ন গইত্তো। তো এহন দেহা যাদ্দে ইতারা যাত্তে এরকম বুদ্ধ মতে, ত্রিপিটক মতে ইউনগুন এক সাপ্তা ফইয্যন্ত রাখিত ফারে, এক সাপ্তার ফরে অধিকার যায়গই, ইউন গছি লন ফরে। এই আর কি, এই পঞ্চভৈষজ্য ইউনেরি বা পঞ্চভৈষজ্যর অন্যান্য আইটেম, এর ভিতরে আরো চিনিও ফরিবো দেরি, এর ভিতরে কি ফরিবো? চিনি, কারণ ইবা ওই গুড়র অংশ হিসাবে, এর কিয়র অংশ? গুড়র অংশ হিসাবে। তইলে দেহা যাদ্দে এই ত্রিপিটক অনুসারে ভিক্ষু অলর লাই নিষেধাজ্ঞা আছে তো, তো এই অনুসারে যদি ধরি দিয়া অয়, তইলে অনারাত্তুনও ওই এক সাপ্তা ফইয্যন্ত রাখিত ফারিবান দে। হয় সাপ্তা? এক সাপ্তা ফইয্যন্ত। এই অইলো দে হতা আর। তইলে আঁই এতক্ষণ ওই হতাই টানি আইন্যি দে কিল্লাই, ওই ত্রিপিটকর মইধ্যে তো আর গৃহী অলর বিষয় নাই, নয় না? গৃহী অলর বিষয় নাই। এবং গৃহী অলে যেভাবে ওই ভাত আদি তোলে, সোয়াং আদি তোলে, ইউন তো অনর ত্রিপিটকত নাই। ইউনগুন পণ্ডিতগণে সৃষ্টি গইজ্জে দে কিল্লাই, কারণ ফোয়াছা নিজেও যদি তুলি, নিজত্তুন এক্কান ত্যাগ শিক্ষা অইবো, কমপক্ষে অইন্য সঁতি বুদ্ধর নাম ন লইলেও, সোয়াং তুলিবার সঁতি অইলেও বুদ্ধর নাম লওয়া যায়। তো সেই কারণে যাইনে বউত ফ্যামিলির মইধ্যে আছে, মা বাবায়ও তোলে, ফোয়াছারেও হদে, "অবু, তুই কিন্তু তোল তো", অয় না নয়? কিল্লাই হয় দে, ওই ফোয়ার দিনে বন্দনা গরাই দেরি, মানে যাতে বুদ্ধর নাম লইলি, ধর্মর নাম লইলি, সংঘর নাম লইলি, ফোয়াছা এক্কিনি কি অইবো? চতুর চালাক অইবো। এই উদ্দেশ্য গরিনে ফোয়াছারে অলেও আস্তে আস্তে শিখাই দেরি। তো এই শিক্ষা ইয়ান কিন্তু হারাফ নয়। তো এইভাবে যদি গইত্তে থাকে, এক্কান ঘরর মইধ্যে শ্রী আইবো, ঘরর মইধ্যে এক্কান সমৃদ্ধি অইবো এরি। তো ইউনগুনো বজায় রাখিবেন। তো এহন ওই এক সপ্তাহ পর্যন্ত রাখিত ফারিবো দে এরি ত্রিপিটকর বর্ণনা অনুসারে এরি। কিন্তু ওই হানা পিনা যিউন আঁরা তুলি, মূলত এডে হনো ছবির উদ্দেশ্যে তুলি, ছবি নয়, বুদ্ধর জ্ঞানর উদ্দেশ্যে তুলি, কিন্তু আঁরা যিয়ান রাখি, ইউন মধ্যে কি আছে দে? সিমেন্টর বুদ্ধ, সিমেন্টর বানাইয়ে বুদ্ধ, কিংবা লোহার বানাইয়ে বুদ্ধ, কিংবা পিতলর বানাইয়ে বুদ্ধ, কিংবা সিমেন্টর বানাইয়ে বা বিভিন্ন কিছু বানাই দিনে। তবে এই বানানোর মূল উদ্দেশ্যগান অইলদে আঁর যাতে শ্রদ্ধাগান অটুট থাকে, একমাত্র এর মধ্যে দেখিলেও অঙ্গে অঙ্গে বুদ্ধের কথা স্মরণ আইয়ে মতন, এইভাবে গরিনে বুদ্ধর আসন আদি বোধকে বানাই দেরি। তো অনারাও এইভাবে ইয়ান চালু রাখিবার লাই চেষ্টা গরিবেন দেরি, নইলে ফোয়াছা এলোমেলো অই যাইবোগই। ফোয়াছা কি অই যাইবোগই? এলোমেলো অই যাইবোগই। বউত ফোয়াছা আছে দে ধর্ম আদি বিশ্বাস ন গরে, কিল্লাই ওই মা বলে ছোডত্তুন অইতে ন শিখাই দেয় এরি। তো ইয়ো অনারা বেক্কুনে ছোডত্তুন অইতে, অনারা ছোডত্তুন অইতে ন, ফোয়ালো ছোডত্তুন অইতে এরি ইতারারে শিখাই ফেলাইবেন দেরি। অনারা তো আর কি ছোড নাই কি, ন না? অনারা তো আর কি ছোড নাই ন, বেক্কুন বড় অই গিয়ে গই। তো এহন অনারা এইভাবে এগিয়ে যাইবেন দেরি কেনে? তইলে আঁরার ওই মধুর বিষয়খানও ফাইলাম, সোয়াইঙা আদিও ইন যদিও বা বুদ্ধ পরিভোগ ন গরের, আঁরা ওই ইয়ান ত্যাগ শিক্ষার লাই ইয়ানগান গরা যার দেরি, বুদ্ধর হতাগুন, ধর্মের হতাগুন, সংঘের হতাগুন, যাতে তাড়াতাড়ি মনর ভিতরে কি অয়, স্থাপিত অয়। এই উদ্দেশ্য গরিনে আঁরা ওই বুদ্ধর প্রতি শ্রদ্ধা সম্মান তাড়াতাড়ি জাগ্রত অইবার লাই ওই আঁরা কি বানাই দি, ওই বুদ্ধর আসন বা মূর্তি বানাই দির বা ছবি আর্টিস্ট গরির বা ছবি বিভিন্ন কিছু ইয়া গরিনে উপকরণ দিনে ছবি আদি বানাই দের। তইলে ইয়ান তো বুইজ্জন নয় না? তইলে আঁরা আজি এদ্দুর পর্যন্ত রাখি। আর হনো প্রশ্ন আছে না? আমরা যে, সরি, যেটা পূজা করি আমরা, ওগুলো তো আমাদের খাওয়া যায় না। পশু পাখিকে দান করলে কি ভালো হয় নাকি? হ্যাঁ, আঁত্তুন ইয়ানো মনত রাখন ফরিবো দে, ইয়ানগান আঁই ত্যাগ গইজ্জি দে, আঁই দান গইজ্জি দে, আঁই আবার ইয়ানো জানি দে, হনো বুদ্ধ মূর্তি ইবা হনো কি ন হার, ছবি বা ছবি থাকিলে ছবি ইউনে কি হনা ন হার। তইলে এহন ইউন তো ওই ন হার যেত্তে মূলত আঁই ত্যাগ গইজ্জি দে, হনে ত্যাগ গইজ্জি দে, মানে যিবাই তুইল্লি, ইবাই ত্যাগ গইজ্জি দে, যিবাই তুইল্লি বলতে ইবা আবার উজু উজু ইবা নয়, তুইল্লি দে ইবা, ইবার তো যোগান দইন্যা আরো ন আছে না, যোগান দইন্যা কি, বাতিন কি ইবাই, ধরো এক্কা হতার হতারি, 7 বছইজ্জা ফোয়া দিনে তোলাই, 15 বছইজ্জা ফোয়া, এই যে তো মাত্র ঘরর মধ্যে লেখাপড়া গরের দে, ইবার যোগান দইন্যা হন, মা আছে, বাবা আছে, ভাই আছে, মানে যারাই তারারে ফালাই এরি। তো এর মধ্যে মূলত ওই ইতারার বেক্কুনর উপর ত্যাগ শিক্ষা অদ্দে এরি। কি শিক্ষা অদ্দে? ত্যাগ শিক্ষা। তো এহন এই ত্যাগ গইজ্জি দে জিনিসুন আঁরা পরিভোগ ন গরিনে, অইন্য কিয়ারে দিলেও ওই হানাগুন কি ন অইবো দে? বরবাদ ন অইবো দে এরি। ইতারাও খাইত ফারিবো, হনো সমস্যা নাই। ইবা তো ইতার লাই ত্যাগ নয়। আঁত্তুন এনা, আঁই এনা ত্যাগ শিক্ষার লাই ইউন তুইল্লি দি নয় না? আঁই মানে হনে? যিবাই তুইল্লি এরি, যিবাই বা ইউন গইজ্জি এরি। তোঁয়ার হতার উত্তর ফাইয়্যো না? হ্যাঁ? তে এতল্লাই অইন্য কিয়ারে দিলেও, যেমন আঁরা ন হইন্যা, আঁরার এডে বোধকে লাইন ধরি থাকে, নয় না? তো এইরকম গরিনে অইন্য কিয়ারে দিলেও হনো সমস্যা নাই এরি। আর হনো প্রশ্ন আছে না? আমি কেমন তো প্রশ্ন করছি। হ্যাঁ, হন। ভান্তে, প্রশ্ন যে এই যে ওই বিদর্শন আচ্ছা, তুমি প্রশ্ন করছো দিয়ে ভুলি গেছি দি। আঁই অনেক কি কি জুরির বাংলার হতা হইতে হইতে আঁই জুরির দি বাংলার একটু গরি জুঝিলাম মনে হয়, আঁত্তুন মনে হয় হিয়েরি। খেয়াল গইজ্জো পারলাম না, না? হ্যাঁ? আজি এখিনি পরিশ্রম অইতো, তবে তোঁয়ার উত্তরগান দির, একটু তাড়াতাড়ি দির। আঁই হই, ভাবনা প্রধানত দুই ভাগে বিভক্ত, উগ্গা অইলদে সমত ভাবনা, আর উগ্গা অইলদে কি? বিদর্শন ভাবনা। সমত ভাবনা গরেদে মূলত চিত্তরে স্থির গরিবার লাই, শান্ত দান্ত সমাহিত গরিবার লাই। কিল্লাই শান্ত দান্ত সমাহিত ন অইলে ইবা বিদর্শন ভাবনা গরিবার হনো কি ন অইবো? উপযুক্ত ন অইবো। বা বিদর্শন নামক ভাবনা গইল্লেও প্রকৃত বিদর্শন উপলব্ধি গরন ইবার দ্বারা কি নয়? সম্ভব নয়। কিল্লাই নয়? হারন তোঁয়াত্তুন চিত্ত যদি স্থির নয়, একাগ্রতা ন অইলে, সমাধিস্থ ন অইলে, সেই বিদর্শনর মধ্যে এডে প্রবেশই গরি ন ফারে। এনে নামস্তে হইবান দে আঁই ওই বিদর্শন ভাবনার মধ্যে বইস্যি। এর নাম অইবো দে মাত্র, হাজর হাজ কিছুই অইতো নয়। তইলে এহন এই সমত ভাবনা ইন কি? সমত ভাবনা মানে চিত্তরে একাগ্রতা সম্পন্ন গরিবার লাই এই সমত ভাবনা। তো এই সমত ভাবনা ইগুন অইলদে 40 প্রকার আছে তো, 40 প্রকারত্তুন এহন তোঁয়াত্তু হন্নুয়া হন্নুয়া প্রয়োজন, ইয়ানগান দে ওই চরিত্র অনুসারে বাছি লন ফরিবো। এহন চরিত্র ইয়ান কেনগরি জানিবা, ইয়ান তো এক্কান প্রশ্ন না? এদিক্কে হইতাম গেলে তো বউত লম্বা, এক্কেবারে বই আঙ্গুল ধরি ধরি ফরন ফরিবো। বেক্কুনর তো হনো মনত ন থাকে, যারা মহাপ্রাজ্ঞ, ইতারাত্তু মনত থাকে। তবে তোঁয়ারার চরিত্র তোঁয়ারা বাছি লইবার লাই আঁই বুদ্ধি গরি এক্কান, বুদ্ধি গরিনে এক্কান দিত্তারি, ইয়ানগান অইলদে কি, বুদ্ধি গরিনে ওই বইয়র নাম হই দিত্তারি রে। ইয়ানগান অইলদে বিশুদ্ধি মার্গ। বিশুদ্ধি মার্গ বই ফইল্লে এডে ওই চরিত্রর লক্ষণ ইগুন আছে। কিয়র লক্ষণ? চরিত্রের লক্ষণাদি ইগুন আছে রে। ইবা এই কি সমস্যা না? হ্যালো। আচ্ছা, লড়দে মানলাম না। ডরাই দে। তো এহন ইয়ত্তুন চরিত্র লক্ষণ ইগুন চাইবান দেরি। তো চাই বিশুদ্ধি মার্গর মধ্যে আছে, ইয়ত্তুন স্টাডি গরি বাছি লইবেন, অনার লাই হন ভাবনা উয়া প্রযোজ্য। ইয়ত্তুন বাছি লইনে ভাবনা গরিবেন। তো ভাবনা গইত্তে গইত্তে যেত্তে একাগ্রতা অইবো, তারপর অনে বিদর্শন ভাবনা গরিবার উপযুক্ত অইবেন দেরি। বিদর্শন মানে বিশেষভাবে দর্শন, হারে দর্শন? আঁরার এই পঞ্চস্কন্ধময় যে শরীর আছে, ইয়ানরে, ইয়ান কি কি? রূপ, বেদনা, সংজ্ঞা, সংস্কার, আর উগ্গা কি? বিজ্ঞান। এই ইউনরে অনিত্য, দুঃখ, অনাত্মার ভিতর দিনে বিশেষভাবে দর্শন গইল্লে, তারে হয় দে বিদর্শন। তবে বিশেষভাবে দর্শন গইত্তে অইলে অনাত্তুন ওই সমত ভাবনা দিনে চিত্তরে কি গরন ফরিবো? প্রথম ধ্যানত উত্তীর্ণ অন ফরিবো। কিল্লাই? প্রথম ধ্যানর মধ্যে উত্তীর্ণ ন অইলে ইবা ওই বিদর্শন ভাবনা গরিত ন ফারিবো, এডে প্রবেশ গরিত ন ফারিবো। এরি মানে বিদর্শন ভাবনা গইল্লেও উপলব্ধি গরিত ন ফারিবো। কিল্লাই? পঞ্চ নিবরণ হারে হইয়ে? পঞ্চ নিবরণ। পঞ্চ মানে ফাঁচ, এই নিবরণ মানে আবরণ, মানে ঢাকনা আরি। তো এহন হরে ঢাকনা? ওই জ্ঞান উৎপন্ন অইবার যে রাস্তাগান আছে, যে ওয়েগান আছে, ইয়ানগানরে ঢাকি রাইক্কে দে, তারে হয় দে নিবরণ। তারে হয় দে কি? এই সমত ভাবনার মাধ্যমে এই নিবরণ ইয়ান খুলি ফেলন ফরিবো, নিবরণ ইয়ান কি গরন ফরিবো? খুলি ফেলন ফরিবো। যেমন ইয়ার মধ্যে হাফর মধ্যে আঁরারে চা দিয়িল, কেন নয় না? তো এই চাগান যদি উগ্গা ঢাকনার মধ্যে এনগরি গুরি রাখিলে, যেমন ইয়ান যদি গুরি রাখি, তো গুরি রাখি, ইয়ান অইলদে নিবরণ, ইয়ানগান অইলদে কি হনা? নিবরণ বা আবরণ এরি। তো আঁত্তুন চা হাইতে অইলে ঢাকনা ইয়ান কি গরন ফরিবো? খুলন ন ফরিবো না? তারপরে না চা হাইতে ফাইজ্জুম দে। ইয়ো ঠিক এই আঁরাত্তুন জ্ঞান উৎপন্ন অইবার যে রাস্তাগান আছে, এই রাস্তা ইয়ান ক্লিয়ার গইত্তে অইলে কামছন্দ, ব্যাপাদ, থীনমিদ্ধ, ঔদ্ধত্য, কৌকৃত্য এবং বিচিকিৎসা, এই পঞ্চ নিবরণ ইউন কি গরন ফরিবো? অপসারণ গরন ফরিবো। ইউন সাময়িকভাবে অপসারণ অই গেলে গই, তারপর অনে বিদর্শন ভাবনা গরিবার কি অইবেন দে? উপযুক্ত অইবেন দে এরি। তো এই পঞ্চ নিবরণ ইউন অপসারণ গরিবার লাই এই সমত ভাবনার প্রয়োজন। কি ভাবনার? সমত ভাবনা। তো সমত ভাবনার মধ্যে তবে বেশিরভাগ মাইনষত্তুন কি কি প্রয়োজন অয়, ইয়ানগান একটু গরি হই দি। যেমন কায়গতানুস্মৃতি ভাবনা, ইবা প্রায় মাইনষত্তুন দরহার, প্রায় মাইনষত্তুন কি দরহার। তারপরে অইলদে আনাপানানুস্মৃতি ভাবনা, মরণানুস্মৃতি ভাবনা, বুদ্ধানুস্মৃতি ভাবনা, ধর্মানুস্মৃতি ভাবনা, সংঘানুস্মৃতি ভাবনা, শীলানুস্মৃতি ভাবনা এবং মৈত্রী, করুণা, মুদিতা, উপেক্ষা। এই ভাবনা ইউন কিন্তু বেক্কুনর লাই প্রযোজ্য। সেই কারণে ভাবনা এত্তুন অইলেও যেত্তে চরিত্র জানিত ফারিবেন, বই লইত ফারিবেন, তোয়াই ফাইবেন, এত্তে ফরিবেন দেরি। এর আগ পর্যন্ত কি গরিবেন? এর আগ পর্যন্ত অনে মৈত্রী ভাবনা গরিত ফারো, বুদ্ধানুস্মৃতি ভাবনা গরিত ফারন, এবং আরো কায়গতানুস্মৃতি ভাবনা, আনাপানানুস্মৃতি ভাবনা, বা এরকম আরো যে ভাবনাগুন আছে, যিবা তোঁয়াত্তুন মনর মধ্যে স্যাটিসফাই লাগে, এই ভাবনা ইউন গইল্লে তইলে চিত্ত আস্তে আস্তে সমাধিস্থ অইবো। সমাধিস্থ অইলেই ওই নিবরণ ইউন খুলি যাইবো গই, ঢাকনা ইউন খুলি যাইবো গই, ঢাকনা যেত্তে খুলি যাইবো গই, এত্তেই অনে বিদর্শন ভাবনা গরিবার উপযুক্ত অই যাইবো গই দেরি। তো এহন এই সমত এবং বিদর্শন হারে হয়, বুইজ্জন না? হ্যাঁ, সমত অইলদে চিত্তরে স্থির গরিবার লাই হদিক্কে নিয়ম কানুন আছে। এই নিয়ম কানুন নাম যেন আলাদা আলাদা, ইউনর হাম্মুনও কি আলাদা আলাদা, বেক ভাবনা কিন্তু একই নয়। এহন তো বর্তমানে ভাবনাত বসাইলে বেক্কুনরে অর্গন দিয়ে একই ভাবনা দে, কিন্তু মূলত বেক ভাবনা কিন্তু একই দিক্কের নয়। তো আলাদা আলাদা যেন নাম, হাম ইউনও আলাদা আলাদা। তো সেই কারণে যাইনে অনারা চরিত্র অনুসারে ভাবনাগুন জানিনে গইল্লে বেটার অইবো এরি। তারফরেও কায়গতানুস্মৃতি ভাবনা, আনাপানস্মৃতি ভাবনা, শীলানুস্মৃতি ভাবনা, এবং মৈত্রী করুণা মুদিতা উপেক্ষা ভাবনা, ইউন কিন্তু বেক্কুনল্লাই প্রযোজ্য। তই আপাতত এই ভাবনা ইউন গরিনে চিত্তরে একাগ্রতা গরি তুইল্লি, তারফর বিদর্শন ভাবনা গরিবান দেরি কেন, ঠিক আছে না? আরো কিছু আছে না? হ্যাঁ, এখন। আচ্ছা। এখন ওই বিদর্শন ভাবনা হয় দে হারন আছে। ইয়ান গানর দে, ওই বিদর্শন ইবা দিনে মুক্ত অয় দে। ইবা দিনে কি অয় দে? এক্কেবারে বিদর্শন ছাড়া কি অইত ন ফারে? মুক্ত অইত ন ফারে। তবে এডে প্রবেশ গইত্তে, এডে কি হনা? প্রবেশ গইত্তে কি লাগে দে? এই শীল, সমাধি, প্রজ্ঞা লাগে দে। কি লাগে দে? শীল, সমাধি, তারফর কি লাগে দে? এই প্রজ্ঞা অর্থ বিদর্শন। প্রজ্ঞা অর্থ কি? বিদর্শন। সমাধি মানি এই সমত ভাবনা দিনে চিত্তরে একাগ্রতা গরে দে, এইবারে হয় দে সমাধি। ইবারে হয় দে কি? সমাধি। শীল মানি নীতি আদর্শ এরি। শীল মানি কি? এই শীল মানি যিউন অনারা পঞ্চশীল লন, অষ্টশীল লন, ইউন এরি। এই ইবারে হয় দে শীল, সমাধি, তারফর কি? প্রজ্ঞা। তইলে এখন ওই বিদর্শন নাম ইবা কিল্লাই দে দে, বউত কে বিদর্শন তো ইউন ন গরিরেও, ওই বিদর্শন নাম ইয়ান দে দে, হারন বিদর্শন দি মুক্ত অয় তো, তো সে হারনে গুরু ফোয়ালরে বুঝ দেঅন। গুরু ফোয়াল, তোঁয়ার মাইক মাঝে মাঝে ডিস্টার্ব গরে ফানলাম না? তো মূলত কি দে? আচ্ছা, সাঁসর সমস্যা দেখেন ন? আচ্ছা, এডে মাত্র ওই ব্যাটারি উগ্গা দে দে, কেল আঙ্গুল ফান গরিনে। হ্যাঁ? আঁই হইত ফারি না, গা মোটা দে। কিন্তু ওই ভিতরে কিন্তু ইঞ্জিল। ইয়ে নয়, এক্কেবারে কেল আঙ্গুলর ডিক্কেন, এত্তর উগ্গা ব্যাটারি উগ্গা দিবো এরি। আঁই মূল হতা বুইজ্জি এরি। ও, ওদিকে বল বললে, বল বললে মানুষ ন আছে না মোটা মোটা? হ্যাঁ? বল বললে, বল বললে মানে এত্ত অত্তর মোটা মোটা, হাজর বেলাত কিছু নাই এরি, অয় না নয়? গোস্ত বেশি, কিন্তু হাজর বেলাত কি? কিছু নাই। এই ইউনর দশা, ইবার দশা অইলো দে, এরকম একটা ব্যাটারি উগ্গা দিয়ে দে, এত্তর উগ্গা ব্যাটারি উগ্গা দিয়ে, ওই ইয়ো, পেন্সিল ব্যাটারি ডিক্কেন এরি ইয়ো। কিন্তু ইবার শরীর চঅ না হত্ত বড়, অয় না নয়? তো ইবা হতক্ষণ ফইয্যন্ত আর টানিত ফারিবো কেন নয় না? ইয়ান এক্কান সমস্যা, আঁই বুঝির তো এখন। তো এখন ওই বিষয়গুলোর মধ্যে, তো এখন ওই শীল, সমাধি, প্রজ্ঞা। সমাধি মানে এই সমত ভাবনা দিনে চিত্তরে যিয়ান একাগ্রতা গরিবাল্লাই হইয়্যি, এইবারে সমাধি। ইবা অইলদে কি হনা? সমাধি। তো এখন ওই বিদর্শন নাম দেদে কিল্লাই, বিদর্শন হইলে বেক্কুনে খুশি অই যায়গই, বেক্কুনে কি অই যায়গই? খুশি অই যায়গই। তো বিদর্শন দি মুক্ত অইত ফারে, কিন্তু আসলে তো এডে বিদর্শন নঅর। যেমন গুরা ফোয়ারে তুঁই ওই ফুতুল হতিক্কেন দিনে বসাই রাখিলে গুরা ফোয়ালে মনে গরে দে ইবা অরিজিনাল মানুষ এরি। অরিজিনাল কি? মানুষ। যেমন গুরা ফোয়ারে, গুরা ফোয়া যেত্তে ঘোড়াল্লাই হাঁদিবো, গুরা ফোয়ারে বেলুনর ঘোড়া উগ্গা আনি দিলে ইবা দিনে খেলে না ন খেলে? হান্না বন্ধ অই যায়গই না ন যায়গই? তো ইয়ো ঠিক তোঁয়ারও গুরা ফোয়ার ডিক্কেন আইজো ওই এদ্দুর ওই শীল সমাধি প্রজ্ঞা হারে হয় ন জানো দেই, এনে ভান্তে অলর হাছে যঅ, হদে ভান্তে আঁরা দুকুত্তুন মুক্ত অইবাল্লাই কি বিদর্শন ভাবনা গইজ্জুম। তো ইবা ইয়ো হয় দে আট ঠেং কুড়াইনে বইয়ো, চোখ বন্ধ গরো, মেরুদণ্ড সোজা গরো, ফেট ফুলের হমের হঅ। তো এই তোঁয়ারও ফেট ফুলের হমের হইতে আছো, কিন্তু আউ তো বিদর্শন অন্যানর নিজেও ন জানো দে এরি, অয় না নয়? এই অইলো দে গুরা ফোয়ারে ওই কি, এই বুঝ দঅনর মতন এরি। ও মাইনষে ন হয় না, হনো হাজ ন থাইলে, ইতাত্তু হয়তো হনো হাজ নাই, ধানর মধ্যে কিছু, হয়তো চইলর মধ্যে কিছু, ধান মিয়াই দিয়ে অইলে ইবারে বাসাত দে তো, এঙ্গরে হয় না ন হয়? ওই কিল্লাই ইতারে এক্কা হাম দিনে বসাই রাখে দে এরি। ইয়ো, তোঁয়ারারে আট ঠেং কুড়াইনে কি গরিবো, ইর মধ্যে বসাই রাখে দে, মানে তুঁই আট ঠেং কুড়াইনে বই থাকো, বই থাকিনে এইভাবে ইউন হঅ। তো এডে কিন্তু ওই বিদর্শন ন, তো বিদর্শন অইবো দে হঁত্তে, ওই শীল বিশুদ্ধি, চিত্ত বিশুদ্ধি, তারপর আইবো দে দৃষ্টি বিশুদ্ধি। এই দৃষ্টি মানে দেখা, হারে দেখা, এই পঞ্চস্কন্ধরে অনিত্য দুঃখ অনাত্মার ভিতর দিনে বিশেষভাবে দর্শন গইল্লে তারে হয় দে বিদর্শন, তারে হয় দে কি? বিদর্শন। তো সে কারণে বিদর্শন ভাবনা গইত্তে পঞ্চস্কন্ধ সম্পর্কে অবগত অন ফরিবো, নাম রূপ সম্পর্কে কি অবগত অন ফরিবো, এবং অনিত্য হারে হয়, দুঃখ হারে হয়, অনাত্মা হারে হয়, ইউনগুন ভালা গরি জানন ফরিবো, ভালা গরি কি গরন ফরিবো? জানন ফরিবো। তো জানিলে না তুঁই, তারপরে না তুঁই পঞ্চস্কন্ধরে অনিত্য দুঃখ অনাত্মার ভিতর দিনে বিশেষভাবে দর্শন গরিত ফারিবা দে। ন জানিলে কেনগরি দর্শন গরিবা, কেন নয় না? আর এই দর্শন ইউন গইত্তে তোঁয়াত্তুন এন্দি শীল ইউন ঠিক রাখন ফরিবো, শীলর পরে কি সমাধি অর্জন গরন ফরিবো। তো সমাধি অর্জন গইল্লে তারপর আইদ্দে বিদর্শন, তারপর আইদ্দে কি? বিদর্শন। ক্লিয়ার অইন ন? হ্যাঁ? তইলে এতল্লাই বিকল্প শুইন্যুম। হ্যাঁ? আচ্ছা, সংগ্রহ গরিবা দেরি, হনো তো বিষয় নয়, অসম্ভব তো কিছু নয়, কেন নয় না? সংগ্রহ গরিবেন, শুধু বিশুদ্ধি মার্গ বুলি হনো হতা নয়, বেক্কুনরে ফরামর্শ দিয়ুম দে, অনারা আস্তে আস্তে ঘরর মইধ্যে ত্রিপিটকর খণ্ডগুন কি গরিবেন, সংগ্রহ গরিনে রাখিবেন এরিকেন, হ্যাঁ? এই যে এডে এই শোকেসর মইধ্যে বা এরকম ইয়ুন সাজাই রাইক্কুন, হ্যাঁ? ইয়ুন মইধ্যে যদি দুয়ো উগ্গো বই থাকিলে, অয় না নয়? যেত্তে ফইত্তো মনে হইবো, এত্তে আবার চাইয়ুন, ইতারর মইধ্যে হইদ্দে, ইতারও বন্যায় নয়, অনারা কি বই সাজাই রাইক্কুন না? রাইক্কুন না? হ্যাঁ, তে ইতারও বন্যায় হদ্দে, ইতারা মনে গরদ্দে, মানে ইতারও তেঙ্গরি দেখাই দিত্তো, শুধু ইতারও নামদ্দে নয়। অনারার ঘরো তো হনো এই নয় যে এক্কেবারে শোকেস ভরা কি ত্রিপিটক আছে দে নয়। তো এতল্লাই ওই ত্রিপিটকগুন সংগ্রহ গরিনে যদি উগ্গো শোকেস বানাইনে, শোকেসত আবার বাঁধি রাখিবাল্লাই নয়, ইঙ্গুন যত্নে রাখিবাল্লাই, তবে যেত্তে ফইত্তো মনে হয়, এত্তে এক পৃষ্ঠা অইলেও ফরিবেন, এক লাইন অইলেও ফরিবেন। তো ন থাকিলে সেই এক লাইন ইউনো হত্তুন ফরিবেন, নয় না? ন থাকিলে এই সে এক পৃষ্ঠা ইয়ানো হত্তুন ফরিবেন। তইলে দেহা যায় দে ত্রিপিটকত্তুন যিয়ুন জানিবেন, ইয়ুন এক্কেবারে অরিজিনাল, এডে হনো আর কি নাই, বেশ কম নাই। এত্তুন ফরিনে তারপর ভান্তে অলত্তুন প্রশ্ন জিজ্ঞাসার মাধ্যমে আস্তে আস্তে বুদ্ধবাণীগুন আয়ত্ত অধিগত গরিবাল্লাই চেষ্টা গরিবেন দেরে। নইলে এই 2.5 বছর খালি ওই হঁত্তে ফবারণা আইবো, এক জোড়া বাত্তি লই যাইয়ুম, তারপর ধূপশলা জ্বলাইয়ুমগই, তারপর ওই সাদাং আইলে কি ফানস উড়াইয়ুমগই, এদ্দুর ভিতরে সীমাবদ্ধ থাইবেন দে। এডে আর বুদ্ধবাণী কি ওই ত্রিপিটক আদি ইয়ুন কি গবেষণা গরিবার কি এদ্দুর জ্ঞান ইয়ুন উৎপন্ন নইবো, সময়ও নইবো, যদি ঘরর মইধ্যে ত্রিপিটক আদি ন থাকে এরি। তো বেক্কুন একসাথে ন ফাইল্লেও আজিয়া উগ্গা, হালিয়া উগ্গা গইত্তে গইত্তে এন আস্তে আস্তে সংগ্রহ গরিবেন দেরি, ঠিক আছে না? ন তহন না এত্তে যারা বড় বড় ফণ্ডিত, যেমন বনবিহারর মইধ্যে গেলি, বনভান্তে ফণ্ডিত দেই, জ্ঞানী দেই, মহাপুরুষ দেই, বনবিহারর মইধ্যে এক্কান খাইল্লা গাই, এক্কান গোডা পাঁচতলা বিল্ডিং আছে দে, ফুরা ইয়ান লাইব্রেরি। এডে হনো কি নাই, অইন্য হনো তেমন, শুধু বিরাট ইয়ান, ওই যিয়ান আঁরার গেইনঘরর এন্দি, সীমাঘরর বোধিবৃক্ষ আছে দে, বোধিবৃক্ষর এন্দি যাইবার আগদি গরি যে পাঁচতলা বিল্ডিংগান আছে, ফুরা ইয়ান, ফুরাই লাইব্রেরি, ফুরাই কি? লাইব্রেরি। তইলে এত্ত বড় লাইব্রেরি কিল্লাই গইজ্জে দে? এডে বেক বিভিন্ন আইটেমর কি বই আদি আছে, এডে ভিক্ষু শ্রমণে যাইনে স্টাডি গরে দে এরিখানে। তই অনারাও এই ঘরর মইধ্যে চাইবেন দে যারা একটু বই পুস্তক ফরে, ইতারা ঘরর মইধ্যে ত্রিপিটক আদি সংগ্রহ গরি রাইক্কে এরি। তই অনারা আত্মীয় স্বজনর ভিতরে এরকম চাইয়ুন না, বউত কেউ আছে দে ঘরর মইধ্যে, অনারা আত্মীয় স্বজন আছে নাকি এত্তুন? আছে। ইবার বইনত্তুন আছে, অনাত্তুন আছে না? নাই। দেইক্কো, ইবার বইনত্তুন আছে, বইন কিন্তু চালাক, অয় না নয়? বইন কিন্তু কি হনা? চালাক। কিন্তু ইবার বইনে কিন্তু বই আদি সংগ্রহ গরি ফেলাইয়ে, কিন্তু ইবা ন ফারে দে, অয় না নয়? আরো বউত কেউ আছে দে, আঁই দেইক্কি দে, এরকমও উপাসক উপাসিকা আছে দে, ইতারা নিজরল্লাইও ঘরল্লাইও রাখে, এবং হদে ঝি-টি থাকিলে, ইতারারে হদে আইজো গুরা ঝি-টি, হদে ভান্তে যেত্তে বিয়া দিয়ুম, এত্তে এই বইয়ুন, ওই এই ছোড ঝিয়ল্লাই ইয়ুন দিয়ুম, বড় ঝিয়ল্লাই কি ইয়ুন দিয়ুম। এহন অইতে ফইয্যন্ত এরকম সংগ্রহ গরি ফেলার দে, এরকম ফইয্যন্ত ফ্যামিলি দেইক্কি এরে। কারণ আঁরা বিভিন্ন ফ্যামিলির মইধ্যে যাই তো, এক্কেবারে উঁচল লেভেলর ফ্যামিলি, ধার্মিক এরকম ফ্যামিলিত যাই, আবার এক্কেবারে লো লেভেল, এক্কেবারে ওই মানে হনো শিলাদির ধারে কাছেও কি হনা নাই। এরকম ফ্যামিলিত মাঝে মাঝে আঁরাত্তুন কি ফাং গইল্লে যাই দিয়ে রে, ফাং গইল্লে কি হনা যাই, তবে উপদেশ আদি দি যে যেদ্দুর বুঝে এদ্দুর প্রতিপালন গরে দে এরিখানে আঁরা তো চেষ্টা গরি, কিন্তু বেক্কুনরে তো বুঝাই উডার সম্ভব নয় এরি। তই অনারা উত্তর ফাইয়্যুন না? হ্যাঁ, ত্রিপিটক আদি গাঁডিবেন, ত্রিপিটক আদি আস্তে আস্তে সংগ্রহ গরিবেন। তই ত্রিপিটক আদি সংগ্রহ গরি রাখিলে যেত্তে মনে হয় এত্তে নিজেও ফরিত ফারিবেন, ফোয়াছা এত্তে যেত্তে বড় অইবো, এত্তে ইতারা এক পৃষ্ঠা অইলেও ফরিবো, বউয়ে ফরিবো, আত্মীয় স্বজন আইলে ইতারা অইলেও এক পৃষ্ঠা ফরিবো। তই এক পৃষ্ঠা যিয়ুন ফরিবো, ইয়ুন খাঁটি বুদ্ধবাণী, খাঁটি কি বাণী? এতল্লাই ত্রিপিটক সংগ্রহ গরি রাখিবেন দে। ঠিক আছে না? অনারা উত্তর ফাইয়্যুন না? এই এঙ্গান। তো আর তো এহন আপাতত আঁরা শেষ গরি দিয়ুম। আঁত্তুনও ক্লান্ত লাগের কিন্তু। তো বেক্কুনে বুকে আনো সাহস। ও, বেক্কুনে তো জানে চাইরদিকে নে। ও, বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। তো তো তোঁয়ারা বেক্কুনে এই মধু পূর্ণিমার মইধ্যে, এই ইয়ান যে এক্কেবারে আঁইও বিভিন্ন জাগার মইধ্যে গেলিও, বেক্কুনর শেষ সময়ে অনারা ইয়ান আয়োজন গইজ্জন, ধর্ম দেশনা শুনিবাল্লাই, ইয়ানরে সাধুবাদ দির এবং যিয়ুন শুইন্নন ইয়ান আচরণ প্রতিপালন কর্ম সম্পাদনর মাধ্যমে আস্তে আস্তে বেক্কুনে নির্বাণ লাভের হেতু অউক, এই আশীর্বাদ দিনে, পুণ্য দান গরিনে, আঁর ধর্ম দেশনা ইয়ুতেই সমাপ্ত গইল্লাম।